మొన్నటి వరకునేమో పొద్దెక్కి నిండా పొద్దుగూకేదాకా అలాగే ఉండేది. ఒక 2-3 డేస్ నుండి మాత్రం సీజన్‌తో సంబంధం లేకుండా సరిగ్గా ఈవినింగ్ టైంకి వర్షం పడుతుంది కదా! వర్షం పడుతుంది కాబట్టి వేడిగా ఏమైనా చేసుకుందాం అనుకున్నాం. పకోడీ చేసుకుందామంటే శనగపిండి లేదు. సమోసా చేసుకుందామంటే ఆలు లేవు. ఫ్రిడ్జ్ ఓపెన్ చేసేసరికి స్వీట్ కార్న్ కనిపించాయి. ఇంకా వాటితోనే వేడిగా స్వీట్‌గా స్పైసీగా చేసుకుందామని ఇలా చేస్తున్నామన్నమాట. ఇంతకీ ఇదేంటి అనుకుంటున్నారా? క్రిస్పీ కార్న్ చాట్ అండి ఇది. చాట్ కంప్లీట్ చేయడానికి లాస్ట్‌లో ఆనియన్స్ వేసుకొని కొంచెం నిమ్మరసం పిండుకొని కొత్తిమీరతో అలా గార్నిష్ చేసుకుంటే టేస్టీగా ఫాస్ట్‌గా రెడీ అయిపోతుంది. ఈ వీడియో మీకు నచ్చినట్టయితే ఓ లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. ఓకే బాయ్.